안녕하세요. 리니 유튜브예요. 오늘은 고양이 유튜브도 있어요. 오늘은 왜 목소리 공개를 하는 이유는 이거 한번 힐리스를 할 거예요. 일단은 여기 원래 제 거고요. 이게 제 거예요. 한번 바꿔 신어봤어요. 저는 제 거는 힐리스고요. 이건 힐리스입니다. 예, 힐리스 달립니다. 힐리스하고 다른 점이 뭐냐면요. 요게 바퀴가 쬐까네요. 이 바퀴는 조그맣고요. 잠깐만요. 보여드릴게요. 이게 닫을 수 있는 그리고요. 힐리스를 보여주세요. 힐리스 바퀴 보여주세요. 힐리스는 이렇게 큽니다. 그리고 뒤에 이런 버튼 꼭 눌러서 하는 게 아니라 저는 문 빼는 도구가 있고요. 얘는 네 이렇게 해서 꾹 누르면 되는 겁니다. 마침 멜론님이 왔습니다. 환희도 왔네요. 아, 멜론이요. 멜론님은 지금 또 동영상이야! 지금 지금 오늘은 저번에 찍었잖아! 살짝 시끄럽게 타는 법을 알려줄게요. 못 타시는 분들은 이렇게 해서 쭉 밀어도 되고요. 조금 그러면 이거 할 수 있는데 하나, 둘, 쭉. 근데 이쪽으로 하시는 분들도 있으시라고 하신데요. 제가요, 저는 이렇게 실력 좀 있어서요. 이렇게 띄어서 합니다. 지금 제가요, 언니 거랑 바꿔 신어서 이렇게 둘이 쌍둥이여서요. 이렇게 됩니다. 열로 와. 자, 이제 한번 본격적으로 타보겠습니다. 준비. 네, 이쪽. 자, 이제 타보겠습니다. 이쪽에서 저기 노란 색깔 멜론님 한번 가보실까요? 여기까지 한번 가보겠습니다. 멜론님 어디까지냐면요. 저기 노란 시작. 터치하고 갈 거예요. 타치. 얼굴 목소리 공개는 했잖아요. 다음에 얼굴 공개를 할까 지금 고민 중이에요. 요게 이렇게 하면 불빛이 나요. 타면 진짜 잘 안 보이시죠? 제가 어두운 곳으로 갈게요. 자, 이제 가보겠습니다. 어두운 곳에 왔어요. 이렇게 탈 때도 불빛이 나요. 불빛 나서 더 예쁘죠? 다음에는 제 힐리스 탈 거예요. 이렇게. 자, 오늘은요, 고양이님과 이제 인사를 할 건데요. 오늘은 고양이님과 같이 힐리스를 사봤어요. 다음에 만나요. 여러분, 안녕!